আমার সমাজর ডাঙরিয়া শাস্ত্র পাঠক শ্রীযুক্ত রথীন্দ্র ব্যানার্জি গিরকরে, এইগা গিরকরে মি অনুরোধ করুরি আজিকার অনুষ্ঠান এহাত বক্তব্য সভা দেনার কাজে। হরে কৃষ্ণ। আজিকার এই মহতী দিবসে শুভ সন্ধিক্ষণে, শুভ মাহেন্দ্রক্ষণে রাধা মাধব হরি মন্দিরের শ্রী অঙ্গনে পলদিয়াসি গিরিগিথানি, আজিকার এই অনুষ্ঠানের ডাইসে বয়ে দিয়াসি সভাপতি গিরক, অতিথি গিরকতা, হাবির চরণে পয়লাকায় মোর শত শত কোটি প্রণতি জ্ঞাপন করুরি। আজিকার যে অনুষ্ঠান এহান, এহান অতি আচানক অনুষ্ঠান আহান, অর্থাৎ অষ্টকার গ্রন্থ আহানরে উন্মোচন করানি, প্রকাশ করানি আজিকার এই দিন এহান। অনেক জ্ঞানী গুণী শ্রীমুখেত্ত এই অষ্টকালীন গ্রন্থে অকরানিত কামনা পাইয়া এ বুক এগর ভিতরে আছে যত ধর্মের রস সম্পর্কে শ্রবণ পাইল। মি মাতানি চাউরিতাই এই অষ্টকালীন গ্রন্থ এহান, এর তাৎপর্য এহান। বিশেষ করিয়া ব্রাহ্মণ শৌ আগো তা নিত্য নিত্য প্রভুর সেবা করে। যে সেবা করে ব্রাহ্মণ শৌ আগো, তা পয়লাকায় হারপানি লাগতই যে মি বিয়ানে যে সেবা করুরি ইহান, ইহান কি প্রাতঃ সেবা, না পূর্বাহ্ন সেবা, না কিসারে সেবা, কোন কালের সেবা? যে ব্রাহ্মণ শৌগো বিয়ানে উঠিয়াই যে সেবা করে, সেবা করানি ইহান অবশ্যই হারপানি লাগতই, মি সেবা করুরি ইহান প্রাতঃ সেবাহান নে। এ প্রাতঃ ইহান কতিত্ত কতি পেয়া পর্যন্ত প্রাতঃ সেবাহান, পূর্বাহ্ন সেবা ইহান কতিত্ত কোন সময়ত্ত কত পেয়া পূর্বাহ্ন সেবা। এ ধারণা ইহান অবশ্যই থানা লাগতই। ও ধারণা ওহান থাকলেই ওই ভাব ওহানে প্রাতঃ সেবা করানিতা, নিশান্ত সেবা করানিতা, অপরাহ্ন সেবা করানিতা। বিশেষ করিয়া ব্রাহ্মণ শৌ আগর কাজে এই অষ্টকাল সম্পর্কে সংক্ষিপ্ত তার অবশ্যই ধারণা থানা লাগতই। গিরিগিথানি, শুধু হরি সংকীর্তন নাবে, বিশেষ করিয়া শ্রীমদ্ভগবদ্গীতা গ্রন্থে ভগবান শ্রীকৃষ্ণ গোবিন্দ গিরকরা দ্বাদশ অধ্যায়ে তার পরম সখা অর্জুনে প্রশ্ন আহান তুলতা, এবং সততযুক্তা ये ভক্তাস্ত্বাং পর্যুপাসতে, ये চাপ্যং সর্বব্যক্তং তেষাং কে যোগবিত্তমা। ভগবান ওরা প্রশ্ন করল তো অর্জুনে, প্রভু, ওই যে মন্দিরের ভিতরে আছে প্রভুর যে বিগ্রহ মূর্তি, বারো বিগ্রহ মূর্তির সারা নিরাকারে ব্রহ্ম সাধন, এ দিয়োগির মধ্যে শ্রেষ্ঠ ইহান কিসারে হান, মি হাদা পাউরি। ভগবানে প্রশ্ন ইয়া মাতে গেলগাতা গিয়া, ওই বিগ্রহ মূর্তিই শ্রেষ্ঠ হান। অতএব বিগ্রহ মূর্তি মানে লীলাহান, লীলাই শ্রেষ্ঠ হান। ভগবানে যে মাতল বিগ্রহ মূর্তি ওহানেই শ্রেষ্ঠ হান। যেগিয়ে মোর মূর্তি দর্শন পেয়া পেয়া যেগিয়ে ভজনা করতারা নাই, ইহানেই শ্রেষ্ঠ হান, ইহানেই লীলা হান। অতএব আমি বিষ্ণুপ্রিয়া মণিপুরী বুলতারা ইহান আমার মৃত্যু, জন্মত্ত করিয়া মৃত্যু পর্যন্ত এই কালের ভিতরে আমি চলরাংতা। অতএব আজিকার মোর ব্রজকিশোর দা অনেক চেষ্টার ফলে আজিকার যে প্রকাশ করিছে হান, মোরতা মাতানিতা কিতাও নেই, তার দীর্ঘায়ু কামনা করিয়া বয়ে দিছে আপনি, তার মঙ্গল কামনা করিয়া মোর ইহাদি মোর বক্তব্য। শিক্ষাই জাতির মেরুদণ্ড বুলিয়া ভাষা আমি গুরুর মুখেত্ত শিক্ষা দীক্ষাত্ত আমি লাভ করেছি। সামাজিক প্রেক্ষাপটে যেহান আজিকার যে উপলক্ষ, যে উপলক্ষ আর অষ্টকালী লীলা কীর্তনের, সংকীর্তনের যে আবহাওয়া আমি ধারাবাহিকভাবে অজালুগিরাংত যেহান লব্ধ অইছি, ঔহান উপস্থাপনের নিমিত্ত এরে আজিকার অষ্টকালীন যে ভাবধারাহান, লীলা কীর্তন, লীলা সংকীর্তন, অজালুগির মুখেত্ত যে হারে করে শ্রবণ করে এলাম, সেই মেরুদণ্ড আমার সমাজকার লৌকিকতার যে শিক্ষাই জাতির মেরুদণ্ড না তারা, ওই শিক্ষাই জাতির মেরুদণ্ড আমার সংস্কৃতিহান মি খালকরিয়া আজিকার মহতী সভার সভাপতি গিরকরে বা অতিথিবৃন্দরে, সমাজর বিশিষ্ট ব্যক্তিবৃন্দ, অজালুগি বিদ্যার্থী সংগঠন হাব্বিরে প্রণতি জ্ঞাপন করুরি। এরে অষ্টকালীন লীলা কীর্তনে অর্থাৎ কুঞ্জাদ্গোষ্ঠাং নিশান্তে প্রবিশতি কুরুতির্দোহন্নন্নাসনাদ্যা। প্রাতঃ সায়ঞ্চ লীলাং বিহরতি সখীভিঃ সঙ্গমৈশ্চারয়ন্ গা। মধ্যাহ্নে চাথ নক্তং বিলসতি বিপিনে রাধয়াথপরাহ্নে। গোষ্ঠাং জাতিপ্রদোষে রময়তি সুহৃদ্যশঃ কৃষ্ণাবতান্নঃ। এরে শ্লোক এহানে যেতা মাতেদে আছে তা আজিকার সূচনা লগ্নগত যে প্রবচক আজিকা উপস্থাপন করল, হাবি মাতেদে গেলগা, মৌখিক করে মাতেদে গেলগা। এরে মাতানিহান মি ভিডিও পা ওরে কথা আমি শ্রবণ করলু, অর্থাৎ শ্রবণং কীর্তনং বিষ্ণুস্মরণং পাদসেবনম অর্চনং বন্দনং দাস্য সখ্য আত্মনিবেদনম। এ নববিধ ভক্তিহার মাঝে অজার গীতশ্রী অজা বর্তমানে আছে, যে উপস্থাপনা হরি সংকীর্তন, হরি সংকীর্তনের ভাবধারার মাঝে সূচনা এবং উপসংহারে যেহান আইতে আমার যে সংস্কৃতি, ছন্দ, মেয়জ্ঞ, তাল, লয়, আমার বিদ্যার্থী অজাগিরকে যে সারা করিয়া সুরারোপ করে, সেই সুর লেরিকহান পাসু ঠিক আছে, কিন্তু অজারাত্ত যদি মি অকরানি যে সূচনা তার রীতারাত্ত উকরিয়া জয় মাই গৌর নিতাই বুলে মাতু এহান ছন্দ এহান মেয়জ্ঞ ইশারা করে সাবলীল অনা, শ্রুতি মাধুর্য অনা, ভক্ত ফৌরাং বানো ভালুয়াত আজিকা চূড়ামণিয়া বইয়া থাইতারাতা বিশৃঙ্খলা ইমান তো দিল, ওরে মেয়জ্ঞর কারণে, ওরে ছন্দহার কারণে, অর্থাৎ শেষে মাতানি যাওয়া, যে কোনো কর্মহান যদি, ওই সুরারোপিত এলাহান যদি, হৃদয়ঙ্গম ইয়া কোনো ভক্ত আহান যদি, মানে আকৃষ্ট, ওরে অজা, ওগরে আজিকা যে ভাব আহান আজিকা বিনিময় করার আহান, অতীতে দেখলাম তা প্রেম বস্তু বিনিময় করেছি, অদ্যাপি দেখরাং অর্থ না আজিকা প্রেম বিনিময় করার, ভালো কথা। কিন্তু ওরে ছন্দহানে বারো মেয়জ্ঞই, অজালুকিয়ে যে সারা করে উপস্থাপন করলা, অজালুকিয়ে নাদিয়া যেগো আজিকা না তামকরিয়া, অর্থাৎ স্বরলিপির অংশ যদি না তামকরিয়া যদি সুরারোপ করার চেষ্টা করে, সেক্ষেত্রে বেসুরা আহান আহে। ওরে সাঞ্জহান, জাত সাঞ্জহান না মামনা, জাত সাঞ্জহান বিদ্যার্থী করিয়া নুয়াতার গান করতে দেয়। অর্থাৎ এলাহান করে মাতানি যাওরিয়া, মন মজিল কেনে তাই। অজালুকি অন্তঃকরণে কামড়িছে সাঞ্জহান, ওটা গুরু মুখেত্ত, অজালুকিরাংত, ওরে ছন্দতা তামকরানি লাগে, ওরে ছন্দহান, ওরে মেয়জ্ঞ হুনলে, ওরে ভাবক যে ভালত বহে রব, ভালত বহে নারে, তারা ব্রজভাবহান আহিতই, নাইলে অন্তিম ভাবহান আহিতই। ওরে ভাবহান তারা জাগতিক সময় হাতে, তা ভালোয়ার এরা দেয়া তারও, ওরে অর্থলক্ষ্মী না, তার প্রেম বস্তুহান, তার কিসারে করে আগে উত্তরে, ওরে গোপী ভাবহান বিনিময় করে ওর হাবিত্ত ডাঙর বিষয়। অজালুকিরাংতহান তামকরানি, নবপ্রজন্মের যেতা বিদ্যার্থী না নুকুলিছে বুলিয়া প্রবচক আজিকা আলোচনা করে ডাকলা নুকুলিছি, সরকার না নুকুলিছি বুলিয়া মাতুরা না। ওরে শ্রুতি মাধুর্য আর তামকরানির কাজে বুলিয়া আমি আকুল আহ্বান সমাজর আমি বিনীতভাবে আমার হরি সংকীর্তন এরে দেহ নিরূপণ করতে আর যেতা যেতা দরকার বর্তমানে আছে, ওতা কিন্তু আমি যেরকম লব্ধ করানি, পারানি এবং এহান তালকরতেগা আমি হাব্বিরে উদাত্ত আহ্বান করিয়ার, নবপ্রজন্ম, প্রবীণ প্রজন্ম আমি অনুরোধ করিয়ার মাঝে ছন্দ এবং মায়ের করে তালহান ডাকুলা অজালুকিয়ে যেসাদে করে মাধুর্য হৃদয়ঙ্গম করেতারা করে, আর সেই জায়গার মাঝে বর্তমান থাকার একটা হাব্বিরে আহ্বান করিয়া মি আজিকার সংক্ষিপ্ত বক্তব্য সম্পন্ন করি। জিতেন শর্মা এইগা গিরকরে আবকচা থাকাত হারপুয়াউরি গিরকর মূল্যবান বক্তব্য আহানর কাজে। গিরিগিথানি, এবাকা মি অতিথির বক্তব্য আহান দেনার কাজে অনুরোধ করুরি আজিকার অনুষ্ঠানর ডাঙরিয়া অতিথি, বিচারপতি এস কে সিনহা স্কুলর প্রধান শিক্ষক শ্রী রাজকান্ত সিংহ গিরকরে। রাধে রাধে। আজিকার এই মহতী সভায় আসলে মানে আমার ভানুগাছ পরগনার মানে যত চিন্তাশীল ব্যক্তি, সমাজ সচেতন ব্যক্তি হাবির ভিতরে সম্মিলিত সম্মিলনী আনিছে আর কি। আসলে হাবি এর মাঝে বক্তব্য তো আমার মতো আর কই, থানা প্রার্থনা না। আমি আসলে ছাত্র অবস্থায় বামধারা ছাত্র আছিলু, দৌ নাকরা নিয়ম মনে আছে। নাও না প্রশ্ন করলু। তো প্রশ্ন করলেই মাতলা, এই গুরু মুখে দা, না করলে মাতাই না, গুরু মুখে দা, গুরু মুখে দা না। তো নম্বর লগি করে তো আমার গোবিন্দ বাড়ি চন্দ্র, গিরক ওই মোরে গুরু মুখে দানা রে, গুরু মুখে গিয়াতে একটা মহাসমুদ্র আমি। এর গিয়াতে লাগা কুল পাওয়া মুশকিল। তো গুরু মুখে গিয়াতে আগে পাগলামি হতে আমি গিয়া পড়গা। গিয়া পড়গা, ভাত খান খানি, তবে অনেক, অনেক বাকি আছে। সেই কারণে তোমার আমি মানে দরদরাং যে বক্তব্য করার মতো জ্ঞান বলাং এপাও নাহিছে আর কি। আমি আগে করি, সেই কারণে তোমার মাফ দিয়ে দেবে। তবে হ্যাঁ, মানে, যেহান আর কি আমার চৈতন্য যেহান মাতে গেছে, যে এই হাবি নেই, আমার যে গৌড়ীয় বৈষ্ণবের যেহান মাতে গেছে, গুরুমুখে খাই, সৎসঙ্গ করলে পানা করে, যে এই হাবি নেই। ওতে সৎসঙ্গ না আসলে লোহা। আমি এই আজিকাল এই দশগণ মরে মাতানি যাতে এই গ্রহণযোগ্যতা দিল মোর চন্দ্র গিরকে, আর আমি আজিকে আসলে ধন্যবাদ জানাই, কৃতজ্ঞতা জানাই। আমার গৌড়ীয় বৈষ্ণব গিরক লাগে, আমার গৌড়ীয় বৈষ্ণব আমি কি আসলে আশাব্যঞ্জক নিয়ম শান্তি নিয়ম আর কি। এই যে আমার গীতশ্রী, আমার চন্দ্র, আমার এই গিরক থেকে লেরিকহান আইকরলু গিয়া আজিকার দ্বিতীয় প্রচেষ্টাহান এই যে সংরক্ষণ। তোর মাঝে, এর মাঝে খানি আমি, এই নিয়ম খানি, মোরাং খানি চিন্তা, এলাহান, তারা ব্রজ বৃন্দাবন ছাড়ি এলো যে গৌর হরি। মনর খানি চিন্তা হয়। আমি শুনি তাই ভগবান কিন্তু তাতে বৃন্দাবনহান, এর যে কাকে আনো বা কি পারে না দেওয়া। আর যে ছাড়ি বললাম যে ভাবে চিন্তা। এমনকি শব্দ কি বৃন্দাবনে থাইয়াও কি নবদ্বীপে আনি নোয়ার কথা, তাহলে শব্দ আনন্দ প্রতিস্থাপন করা যায়। ছাড়ি বললে যে ভাব খাতে খানি চিন্তা হয় যে বৃন্দাবন এরা দেহা বললাম। তাদের নিত্য লীলা আছে জানি। কিছু সংশোধন, সংযোজন ইউয়ান থাইব নাই তাহা কিনা আবেদন আহান করুন। এলা আমি একটু চিন্তা করি দিয়ে, আমি ভজনে গিয়ে আমি বাধা আনতে পারলাম না। এরপরে এটা নাই, সামনেতে আমার দিন আর নাই। এরে কিছু কিন্তু আমার যেটা সমাজে যেটা চলের এটা আমি আজকাল এই হাউসগো জবর উপযুক্ত বুলিয়া, যদিও এটা সম্পর্কযুক্ত নাবে। আমি গৌড়ীয় বৈষ্ণব বুলরাং, কিন্তু খাদ্যাভ্যাসে যেহান অর অহান বড় দুঃখজনক। এই যে হরি হরি বল বুলিয়া ভিক্ষা করলাম গৌড়ী, মাছ বুলিয়া বানারা। এই প্রসঙ্গ আজকে আমি দরকার, এই শৌশুমরা আহিতারা তারে আমি মাতলে তাই হারপানি না। এই তুমি ভিক্ষা করি আমরা মাছ নিয়ে বানারা। প্রায় তো ইয়া, খুব খারাপ লাগে। এখানে একটু, যদিও প্রাসঙ্গিক না দেন, কিন্তু গৌড়ীয় বৈষ্ণব হিসাবে আমার আসলে খারাপ লাগে। তারপরে আমার এই সংকীর্তনে আহা পড়িয়া এলা ভাবক এটা যে কথা আসলে খুব খারাপ লাগে, চিন্তা করা লাগে। তো বুধনি প্রসঙ্গ বেলিয়া আহা পড়লু আসা, বেলিয়া আহা পড়লু আসা, মানে, মার্জনা করিবা। এই আজকাল এই যে গিরকে যে এই গান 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 করলো, এহেন আমার তা বিরাট সম্পদ আহান, এহান আমি সংরক্ষণ করি এবং ভবিষ্যতে আরতাও এখানে নিয়ে যাওয়া, এই আবেদন করিয়া করে। রাজকান্ত ওঝা গিরকরে আবকচা থাকাত হারপুয়াউরি। গিরিগিথানি, বক্তব্যর এ পর্যায়ে মি অনুরোধ করুরি আমার আজিকার অনুষ্ঠানর অতিথি যে গিরকই আজিকার শ্রী শ্রী রাধাকৃষ্ণর অষ্টকালীন লীলা সংকীর্তন লেরিক এহান, এহানর গাঠিগো ফুকা দিল। ও গিরক গীতশ্রী ওঝা চন্দ্রমোহন সিংহ গিরকর মূল্যবান বক্তব্যহান থনার কাজে মি বিনীত অনুরোধ করুরি। সভামাপক ব্রহ্মর্ষি, রাজর্ষি, গিরিগিথানি হাবিরে সাধারণ ভক্তি কাতরিয়া কিঞ্চিৎ আহানি মাতানি মনাউরি। এহানর মা কৃষ্ণলীলার ভিতরে অনেক কিছু লেরিক থাকতে নিজে মনে ক্ষমা করে দেব। বিশ্বের কবিত্ব গুণময়ী পদ্য পণ্ডিতের মুখজাত। বিশ্বের কবিত্ব হরি রবি আলো পদ্ম ফুটাইল, বিশ্বে গন্ধ পরিব্যাপ্ত। জ্ঞান পদ্মামৃত পাপ দূরীভূত, ভক্তবৃন্দগণে পান। শাস্ত্রজ্ঞ পণ্ডিত যেন ফুল্ল পদ্ম, বন্দি ব্যাস স্বরূপান। এ ভারতের মাঝে যে যে কবিরাজ সব যেন সিন্ধুময়, তাদেরই কবিত্ব যেন ফুল্ল পদ্ম জলভেদি বিরাজ করই। চণ্ডীদাস আর বিদ্যাপতি, জয়দেব কবিততি, শ্রীরূপাদি সনাতন হই। নবযুগে নব কবি, বঙ্কিম আদি রবি কবি, তাদের কবিত্ব বিশ্বময়। কাব্য ফুল বিকশিত, সংকীর্তন সৌরভিত, কাব্য মধু পিয়ে ভক্তগণ। ভারতেরই কবিততি, সবার চরণে নতি, করে লোকনাথ ভাজন। থাংনা আমার গিরিগিথানি, আমার যে রাধাকৃষ্ণ অষ্টকালীন লীলা কীর্তন, হান বুলে লেরিক আহান আমার ব্রজকিশোর গিরকে ফঙকরে দেসে, গিরকরে কিতা মাততু অশেষ ধন্যবাদ, অশেষ ভানা, অশেষ ভানা নুংশি, অশেষ প্রভুরাং তারকা মাগুরি। কে মাগুরিতা বুলতে, আমার যে অষ্টকালীন লীলা এলাতা বৈষ্ণব কবিরাংত আহেসেতা। এবাকা আমি জানিয়া না জানিয়া যেতা ইকরিয়ার এতা খানি কাঁচা অর, শুদ্ধ বৈষ্ণব কবির মত জানা হিন পিয়ার বা হিন পারাং। ও বৈষ্ণব কবির লীলা এলা লেখে গেছিলা, ওতা আমার পূর্বাপুর অজালকে বাই সংগ্রহ করে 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 আমার এলার পারাঙে বিশেষ আসিয়াতা। এতার মা একের পর এক, একের পর এক আহিতে শব্দ বিকল্প, বিপরীত, উচ্চারণ বিপরীত আদি ব্রজকিশোর গিরকর লেরিক এহান অবশ্য মি না পাকরেসু বাকাও। মোর মনে অর তা আমার যে বৈষ্ণব কবির যেতা লেংকরা, ওতা সংগ্রহ করিয়া সংকলন করেসে বুলিয়া মোর মনে অর। বৈষ্ণব কবি যেতা ইকরে দিয়া গেসিগা গিরিগিথানি, ওতাতে মূল্যবান নায়। ওতা আমার ভুল ভ্রান্তি অরতা আজি ব্রজকিশোর গিরকর সংকলনে এত শুদ্ধ অইতাঙাই বুলিয়া মোর মনে অর। আমার গাকুলা ইশালপা গিরিগিথানিরে মি হেইচা ধরি, খানি প্রা পাকরতে পেলু মি ব্রজকিশোর লেরিক এহানাত। ভাগ্যবতী গঙ্গা তীরে চৈতন্য বিহরে, যার ভাগ্যবান কি কহিতে পারে, এহান আমার সমাজে চলিয়েতা। আজি খানি প্রা পাকরতে ব্রজকিশোর লেরিক এহাত পেলু, যে ভাগ্যবান সে কহিতে পারে। মূল অর্থহান এহাত পারাংতা। কিন্তু যার ভাগ্যবান কে কহিতে পারে বুলে কোনো অর্থ আহে নায়। অতএব মোর ইশালপা লোকে গিরিগিথানিরে মি অনুরোধ করুরি, হেইচা করুরি, লেরিক এহান চেয়া চেয়া আমার ভুল ভ্রান্তি ওতা শব্দ কিসাদে গেসেগা, কিসাদে উচ্চারণ করানি, এহান চা দিলে হবা অইব বুলিয়া মি হাবিরে অনুরোধ করুরি। বারো আমারতা এবাকা চলিয়েতা গিরিগিথানি। হাছা কথায় মানুষ বেজার নাই। আমি নিকুলিয়া আহেরাং, ইশালপা গাকুলাতা হুনিয়াও যা। কথাহান খেয়াল করবা। মরাংত সিংকরিয়া, হুনিয়াও যা। অর্থাৎ, এলা এহান, এ শব্দ এহাত বলিলে কিহান ইতই নাইতই, চিন্তা ভাবনা নেই। হুনেসু, হাইয়ানা না আনানি, অহানই চলেসু। অতএব, মি অনুরোধ করুরি, ওরে, শ্রী শচীনন্দন, এলা নদিয়া বিহারী বুললে মারাত্মক দোষ আহান অর। এলা নদিয়ায় অবতরী, নদিয়ায় অবতরী বুললে শুদ্ধ, কারণ মঙ্গলাচরণ অর। আমার কীর্তনর প্রথম আরম্ভ মঙ্গলাচরণ অর। এহানাত মি অনুরোধ করুরিতা, নদিয়া বিহারী বুলিয়া প্রায় চলিল। তাহলে হুনিয়া দিতারা বানাই, তামকরিয়া না বানাই। তো নদিয়া বিহারী বুললে আরাক অর্থ আহান আহের, নদিয়ায় অবতরী বুললে অবতার আহান আহের। এতা আরাকউ ভুল ভ্রান্তি আমারতা আছে, সময় নেই, ওতা আমি ব্যাখ্যা করানি, মাতানি। তবে অনুরোধহান এহান, ডাকুলা গিরক, তোর মেরুদণ্ড গাতা, মোর অনুরোধহান, মাত্রাহান। 15 হানর, মি কি 15 হান বাইলো, এর মাত্রা কইহান। এহান অজা লোকে আছে বিচারপা। ইশালপা গিরক, মি দিতৌ এলাহান, ওর রাগ অগ কুংগ, অগ বিচারবাং, রাগহান না পেয়া দিলে, লেইলেক অর, অনেক লেইলেক অর, লেইলেক অইলে বহু দোষ। অর্থাৎ, ডাকুলা অজা হয়তো তালহান বাকলে, তালহান ভূমিকম্প দেয়। পৃথিবী লড়ের, তাও এলা তালহান লড়ের। অতএব ডাকুলা গিরকরে মি অনুরোধ করুরি, মাত্রাহান, আপনি যেহান পারিতাঙাই, অহার মাত্রাহান, সঠিক মাত্রাহান। হার না পেলে, দেড়শো হাজার লোকে আছি, তাহলে পেইতাঙাই। বারো ইশালপা গিরক, এলা তামকরর, হুনিয়া নাদিস, তামকরিয়াতে। বারো, কিহান, গিলু এলা রাগ এগো কিগো, কোন রাগগো, ঔহানও হারপেয়া দে। হার না পেইলে, ওজা লোকে আসি, ঔতারাং তামকরে দিবা। এহান মাঝে আমি হাবিরে ভক্তি কাজ করিয়া, মোর বক্তব্য লম। জয় রাধে, জয় রাধে। এতা হাবি বকানিয়ার কথা, কথারিয়ার, করিয়ার, নাচিয়ার, বাজিয়ার, এক গুরু কৃপাই কেবল। এহান আমার ওজা লোকে মাতে আসিয়া, লেরিকে শুধু আসে। গুরুই কৃপালং। গুরু কৃপা হি কেবলং। তে গুরু কৃপা নেই, এতে কিত্তাও না। বেশিরভাগ আমার সামাজিক সংস্কৃতি বিদ্যাহাত এক নম্বরে প্রয়োজন আমারতা গুরু কৃপা। আরতা খানি কমতেও পারে বা বকতেও পারে। মি অজ্ঞান অয়া হারপাউরি গুরু কৃপা হি কেবলং। এহান। যেনে গুরু কৃপা বিন্দু অতুলিঙ্গা নাম সিন্ধু। গুরু কৃপা বিন্দু। এখানে আমার নাম সাগর। নাম জলধি প্রেম তরঙ্গে। ও নাম জলধি প্রেম তরঙ্গে। লাল করে দে গুরু মোরে। যেনে গুরু কৃপা বিন্দু। গুরু কৃপা বিন্দু সৌ আনিল। অতুলিঙ্গা নাম সিন্ধু। ও মি না জানু ভজন, না জানু সাধন। গুরু কৃপা মনে আকিঞ্চন। যেনে গুরু কৃপা বিন্দু। বৃন্দাবনে সাল করে দে মোরে। বিমুলাই পেল আমরে। বৃন্দাবনে সাল করে দে মোরে। জয় রাধে বলিয়া রাধার দোহাই দিয়া। রাধা কুণ্ডর পারে বয়া, সেই তো কাকুর করে। বৃন্দাবনে সাল করে দে মোরে। হে গুরু, রাধা কুণ্ডর জল হিয়া ওই তষিত। শ্যামকুণ্ডর পানি, শ্যামকুণ্ডর পানি পিয়া বুড়িত পারে পারে। বৃন্দাবনে সাল করে দে মোরে। হে গুরু, রাধা কুণ্ডর জল হিয়া ওই তষিত। আর করে দে, ও রাধাকুণ্ড। প্রদক্ষিণ করিয়া চতুস্তরাত গিয়া রাধাকুণ্ড, শ্যামকুণ্ড, ততস্থান। গিরিগেছে মাঝে যায় চবুতরা। প্রদক্ষিণ করিয়া ও চবুতরা দিয়া। চবুতরা গিয়া। যুগল চরণ দর্শনে সেবা দিও মোরে। বৃন্দাবনে সাল করে দে। অদিয় চন্দ্র রাসা, ফতুময় দয়িতা। নবীন মঞ্জুরি নামে সেবা দিও মোরে। আজি দিনে আমি মঞ্জুরি বুলিয়া নাম মাতিয়া নয়। হৌদিনকার কৃষ্ণ ভক্ত, কৃষ্ণর মানাইব আজিকার মঞ্জুরি হব। মঞ্জুরি এমন বস্তু নয়, পদার্থ নয়। দিদি জানি, মঞ্জুরি বুলিয়া জিনিস এহান এমন বস্তু নয়, পদার্থ নয়। মনকে অঞ্জলি দেওয়াটাই মঞ্জুরি। ও মঞ্জুরি সেবাহান, পানাহান। এ কায়হানৌ না, এ দেহহানৌ না, এ রূপ এহানৌ না, গুরুদেব প্রদত্ত বস্তুহান। অহানরে লক্ষ্মী করিয়া থুয়া, মঞ্জুরি সেবা হাব্য অভিসার করি, শ্রীমতী রাধাই রাতি লংতালে টেঙারা লকচেপে বংশীর ধ্বনি হুনিয়া গেলিগাতা। বিসারা, বিসারা, বিসারা পেয়া সেবা পেল। আমিও ও রাধার কণা আনি নাই। রাধার কায়বহ কণা আনি। শ্রীমতী রাধাই যদি বিসারিয়া টেঙারা লকচেপে গিয়া কৃষ্ণরে পাবারকা সেবা পেল। আমি তে কিয়া নর ডাঙাইতা? আমিও বিসারি, কৃষ্ণ অভিসার করি, তোরা ইয়া সালই, সময় নেই। গিরি জানি আর তাবক সময়ও নেই। এনা।